ยินดีต้อนรับเข้าสู่ละสนนฟาร์ม มื้อนี้แม่ใหญ่เบสล้างแล้วแล้ว ถั่วงอกก็จะมีตัวสั้นตัวยาวปนกันเด้อพี่น้องเด้อ ถ้าเฮาบ่เริ่มเฮาก็บ่มีมื้อใดลงมือจักเทื่อพี่น้อง ได้น้อยก็เอา ได้หลายก็ถือว่าเป็นบุญ นี่ มื้อนี้ก็ อันนี้นั่นถั่วงอกที่เฮาปลูกไป 12 กิโลพี่น้อง ถั่วแขก 12 กิโล มาลุ้นนำกันว่ามื้อนี้แม่ใหญ่เบสจะได้ถั่วงอกเท่าใด เพราะว่ามื้อวานนี้แม่ใหญ่เบสลักขายเด้ ที่พี่น้องเห็นคลิปอะ แม่ใหญ่เบสลักขายไปแล้วก็ 20 กว่าโลแหละ มาลุ้นนำกันว่ามื้อนี้จะมีถั่วงอกส่งให้พี่น้องเท่าใด มื้อนี้ก็อากาศก็ยังครึ้มแล้วก็ฝนตกคือเก่าพี่น้องเอ้ย ผู้ใดปลูกช่วงนี้ก็อดทนเอาเด้อ เขาจะอยู่กับเฮาบ่โดนดอกพี่น้อง อดทนเอา เพื่อฝึกวิทยายุทธพี่น้อง ฝึกวิทยายุทธเฮาให้เฮาเก่งขึ้น แล้วก็ให้เฮาฮู้จักแก้ปัญหาหลายขึ้นว่าซั่นซะ นี่ มันกะประมาณนี้แหละพี่น้อง ผู้ใดที่เป็นมือใหม่กำลังพ้อปัญหากะอดทนเอา มาไตร่ตรอง มาทบทวนเบิ่งว่าเฮาขาดจุดใด เฮาควรแก้จุดใดพี่น้อง เฮาก็ค่อยมาปรับปรุง มาพัฒนาเพิ่มขึ้น พัฒนาฝีมือเฮารองรับ ช่วงเดือน 9 เป็นต้นไปจนฮอดเดือน 5 เฮาสิได้ขายถั่วงอกดีพี่น้อง อดทนเอาเด้อ เป็นกำลังใจให้ หากพี่น้องทางบ้าน อยากสนับสนุนทางลาสนุนฟาร์มของเฮาเนาะ เฮาก็จะมีในถั่วแขกดำ อาหารเสริมขวดเดียวจบพี่น้อง แป้งกันเชื้อรา แป้งกันเชื้อราของเฮานี่จะควบคุมเชื้อราที่มันอยู่กับพื้นที่ อยู่กับวัตถุของเฮาเนาะ อยู่กับเม็ดพันธุ์ของเฮานี่นะ มันก็จะควบคุมได้ดีหลายพี่น้อง มันจะบ่แพร่ขยาย หากพี่น้องทางบ้านเนาะ ปลูกไปแล้วติดปัญหา ขาดบ่อนใด อยากสอบถามทางละสนนฟาร์มของเฮาก็ทักเข้ามาถามได้เลยพี่น้อง บ่ต้องเกรงใจเนาะ เฮาจะเป็นหมู่คู่คิดให้กับพี่น้องทางบ้าน พี่น้องซื้ออุปกรณ์หรืออุดหนุนแม่ใหญ่เบสหนึ่งอย่างสองอย่าง แม่ใหญ่เบสก็ยินดีเป็นพี่เลี้ยงให้พี่น้อง เอาจนพี่น้องพอใจว่าซั่นซะเนาะ หรือพี่น้องต้องการอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ กับทางเฮาก็มีพร้อมเสิร์ฟให้พี่น้องทางบ้าน ติดขัดบ่อนใด บ่มีความรู้ บ่เคยรู้เกี่ยวกับการปลูกถั่วงอก แวะมาหาละสนุนฟาร์มเด้อพี่น้องเด้อ ยินดีเป็นพี่เลี้ยงให้พี่น้อง จนเป็นจนสำเร็จพู้นแหละพี่น้อง มีถั่วงอกส่งให้ตลาดใกล้บ้านพี่น้อง นี่ฝากไว้นำเด้อพี่น้องเด้อ ละสนุนฟาร์ม บรรจุแล้วล่ะเด้อพี่น้อง มีทั้งผู้ 5 โล ผู้ละโลพี่น้อง ได้ทั้งหมด 124 กิโลพี่น้อง เฉลี่ยก็คือ 10.33 กิโล ต่อ 1 กิโลถั่วแขกเด้อพี่น้องเด้อ อันนี้แม่ใหญ่เบสจะเตรียมไปส่งให้พี่น้องทางร้านเฝอว่าซั่นซะ ร้านเฝอตลาดนัดจังซี้นะ มา พี่น้องมาถ่าเบิ่งเนาะว่าแม่ใหญ่เบสจะพอส่งลูกค้าบ่พี่น้อง นี่